นี่คือศาลาวัดถ้ำผาเผิ้ง บ้านม่วงคำ ตำบลนาตาลได้ ตอนเช้าตอนสายมื้อนี้ผู้ข้ามาวัดมาวาได้ มาเว้าเรื่องประวัติผู้ข้าเห็นพญานาคกลางเว็นในศาลาหลังนี้ล่ะนี่ นานมาแล้วได้ ประมาณบ่าย 2 โมงได้ อู้ ยังอยู่เนาะ หมาเพิ่นยังมีอยู่เนาะ ประมาณบ่าย 2 โมงผู้ข้าเห็นพญานาคกับยาคูละได้ อยู่ในวัดนี่ละ อยู่ที่หลังนี่ละนี่ นานมาแล้วได้ นี่ เดี๋ยวว่าการละครั้งหนึ่งพุ้นละนี่ โอ้ย คุณหมาเพิ่นก็เห่าเลย คุณหมาเพิ่นก็เห่าผู้ข้าเลย โอ้ ยังหลายโตอยู่บ่ซะ โอ้ ยังคู่โตบ่ โอ้ เพิ่นกำลังมาได้หมาว่า หากว่าเมื่อกี้อยู่ไสเด้หมาเนาะ มาหมดเด้อ เพิ่นมาคู่โตได้บาดนี้ อย่าเห่า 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 มาประจำอยู่เนาะ นี่ เห็นพญานาคในวัดนี่แหละนี่ กับยาคูละได้ นานหลายปีแล้ว ประวัติได้ มื้อนี้เลยมาเว้าเรื่องเก่า บ่เว้าก็ลืมพี่น้องนี่ มื้อนี้ได้ขับรถยนต์มาได้นี่ มาเที่ยวว่าไง วัดยาคูละได้ ตำนานเห็นพญานาคกะนั่นนี่ล่ะ มาได้พระทำที่นำเพิ่นได้ แล้วก็เพิ่นว่าสิเอาองค์ใดได้ เพิ่นก็บอกว่าสิ ผู้ข้าก็ว่าเอาองค์นี้ล่ะ แล้วก็ปรากฏการณ์ก็เป็นเสียงคือบั้งไฟ แล้วควันคุบควันโกมขึ้น แล้วก็ปรากฏกายเห็นพญานาคโตเขียวงาม บ่ใหญ่ บ่ใหญ่พี่น้อง พญานาคก็ประมาณส่ำนี้ล่ะนี่ ส่ำโทนล่ะ ยาวประมาณ 2 เมตรได้ ยาวประมาณ 2 เมตรได้ เห็นในศาลาอันนี้ นี่ ศาลาวัดยาคูละอันนี้ หลายปีผู้ข้าก็ยังบ่ลืมได้ มื้อนี้เลยมาเว้ามาจา เรื่องเห็นพญานาคกลางเว็นได้ ผู้ข้าปานคำผสมนี่ บ่แม่นคนธรรมดา ว่าหนึ่งในล้านว่าไง เห็นฮอดพญานาคกลางเว็นพี่น้องนี่ ผู้ข้าปานคำผสมเลย มาเว้าเรื่องประวัติผู้ข้าเห็นพญานาคในวัดนี่แหละนี่ บ่ได้ว่าตั๋วใด เว้าเรื่องจริงนะ ผู้ข้าเว้าเกินเหตุเกินผลก็ให้มีอันเป็นไป ผู้ข้าให้เว้านี่ก็ได้นี่ ผู้ข้าก็ปานคำผสมนี่ อยากเว้าแต่เรื่องจริงในส่วนมากเอามาเว้า ถ้าบ่เห็นก็คือสิบ่เว้าง่ายๆ ไหม อันนี้คือได้พบเจอข้าพเจ้าว่าง่ายๆ นี่ พบเจอเรื่องนี้ได้ เรื่องลี้ลับ บ่น่าสิเห็นก็เห็นเนาะ ก็คือจะได้ โอ้ บ่เห็นอีกบ่ ผู้ข้าเว้า ตอนนั้นยังบ่ได้เป็นเส้นทางของถ่ายหนังน้อยได้ ยังบ่ได้ถ่ายหนังน้อยแบบนี้ ก็เลยบ่รู้เหตุผลว่าง่าย ถ้าเป็นคุมื้อนี้ผู้ข้าคือสิได้ถ่ายคลิปไว้เป็นหลักฐานว่าง่ายนี่ แต่ว่าความทรงจำผู้ข้าก็ยังบ่ลืมได้หลายปีกะ เรื่องพญานาคเห็นกลางเว็นนี่ มื้อนี้ผู้ข้าปานคำผสมมาวัดยาคูละก็เลยมาเว้าเรื่องเก่าเรื่องหลังเนาะนี่ เรื่องเห็นพญานาคกับยาคูละตอนบ่าย 2 โมงได้ ผู้ข้าปานคำผสมมื้อนี้มาเลยมาเว้ามากล่าวเรื่องเห็นพญานาคอยู่ในศาลาหลังนี้ล่ะนี่ ผู้ข้าเห็นนี่ ตอนประมาณบ่าย 2 พี่น้องนี่ ยาคูละยังเป็นคนอยู่ได้ ยังบ่ได้ตุยได้ ไผข้องใจก็มาถามได้ ยาคูละเจ้าวัดวัดเพิ่นสิให้คำตอบ ว่าผู้ข้าเว้าจริงหรือเท็จเนาะนี่ นี่คือวัดถ้ำผาเผิ้ง วัดยาคูละ